لنهتدي لولا أن هدانا الله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, এমন এক সময়খানো তুমার গুনাহগার গুলাম অকল লইয়া আমি গুনাহগার নাফরমানে আতখান পাতিছি রে দয়াল। যে সময়খানো পৃথিবীর সারা কোর্ট কাছারি আদালত অকল বন্ধ, আল্লাহ, একমাত্র তুমার আদালতখান খুলা জানিয়া আমি গুনাহগার এক জমাত লইয়া আতখান পাতিছি। আল্লাহ, আমাদের পক্ষ থাকি অগণিত দুরুদ আর সালাম, আর আমরার জমাতর খবর, ই মহল্লার খবর খান্তানিয়া, ই মাদারিসর খবর খান্তানিয়া নবীজির খিদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, বালিগ অওয়া থাকি লইয়া এখন পর্যন্ত জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছাপাইয়া যত নমুনার গুনাহ করলাম, আপনে আমাদের জীবনর গুনাহ খানাইন্তরে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আমাদের গুনার কারণে রে দয়াল, আপনে আমাদেরকে দুস দুশমনর আতো ফালাইয়া বেইজ্জত আর বেহুরমত খান করিও না। আল্লাহ, আমরার গুনার কারণে অভাব অনটনো ফালাইয়া মানুষর দরওয়াজা ছাইল বানাইও না আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, আমরার গুনার কারণে জালিমর আতো ফালাইয়া আমাদেরকে বেইজ্জত আর বেহুরমত খান করিও না আল্লাহ। আল্লাহ, হর নমুনার ষড়যন্ত্র থাকি আপনে আমাদেরকে হেফাজত ফরমাও। আল্লাহ, আপনে আমাদের জীবনর গুনারে মাফ ফরমাও। ই জমাতো অনেক আছি, কারোর মা নাই, বাবাও নাই। আল্লাহ, নিজ আতে মা বাবার কবরো থইয়া আতখান পাতিছি রে দয়াল আল্লাহ। আমরার কবরবাসী মা বাবার কবরর মধ্যে অসংখ্য রহমতর ঝড়ি বরসাও। ইয়া আরহামার রাহিমিন, মাই বাবায় কত মেহনত করিয়া, কত মুজাহাদা করিয়া আমরারে জমিনো মানুষ বানাইলা। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, দুনিয়ার জমিনো মা বাবা বাড়িত বেমার থাকলে ডাক্তারর প্রয়োজন হয় রে দয়াল। আল্লাহ, দুনিয়ার জমিনো কুনু অসুবিধাত পড়লে মা বাবার খেদমত করতাম, কিন্তু কবরো থইয়া আইছি, কুন হালতো আছইন কেউ তো জানিয়ার না। আমরার কবরবাসী মা বাবার কবররে জন্নতর গাড়া বানাও। যারা জমিনো আছইন হায়াতে তৈয়্যিবা দান ফরমাও, সিহতে কুল্লিহা দান ফরমাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, মার খানদান, বাবার খানদান, দাদা দাদি, নানা নানি, হউর হড়ির খানদানর জিন্দা মুর্দারে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, ইয়া আরহামার রাহিমিন, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছি, আল্লাহ, আপনে আমাদের বেমার আজাররে শিফা করিয়া দেও। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, আল্লাহ, আমি লায়েক নালায়েকে আপনার মায়ার বন্দা অকল লইয়া খুজিয়ার। আমরার মধ্যে যত মানুষ বেমার আছি, আমাদের বেমাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে হসপিটালে মেডিকেলে যত রোগী অকল আছইন, তামামর বেমাররে শিফা করিয়া দেও। যত মুসলমানে দোয়ার দরখাস্ত করইন, প্রত্যেকর দিলর জায়েজ মাকাসিদরে পুরা করিয়া দেও। ইয়া আরহামার রাহিমিন, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই থাকি লইয়া, বেঙ্গালুরু থাকি লইয়া, কুয়েত, কাতার, দুবাই থাকি লইয়া, আল্লাহ, দিল্লি, কেরালা, গুজরাট থাকি লইয়া, আমার যত ভাইয়াইন বিদেশর জমিনো ফাড়ি জমাইলা, আল্লাহ, ইতায় মা ছাড়িয়া, বাবা ছাড়িয়া, ভাই বোন আত্মীয় স্বজন ছাড়িয়া, ইয়া আরহামার রাহিমিন, শুধু পেটের তাড়নায় বিদেশর জমিনো গেলা রে দয়াল, ইতার জান ও মাল, ইমান, ইসলামর হেফাজত ফরমাও। আল্লাহ, ইতায় বারবার ফোন করিয়া কইবা, "হুজুর, দোয়া করিও।" আল্লাহ, আমি নালায়েকে দোয়া ছাড়া আর কিচ্ছু করার ক্ষমতা নাই। আল্লাহ, আপনে ইতার হালতো রহম আর করম ফরমাও। বিদেশর জমিনো ইতা কত আশা ভরসা লইয়া যায়, ইতারে হালাল মাল দ্বারা মালামাল ফরমাও, হারাম থাকি বাঁচিয়া রইবার তৌফিক দেও। অনেক সময় অনেক মুনাফিকর দ্বারা ইতা বিদেশর জমিনো আক্রান্ত অইন রে দয়াল, অনেক মদুরির দ্বারা ইতা আক্রান্ত অই যাইন, অনেক উগ্রপন্থীর দ্বারা ইতা আক্রান্ত অই যাইন। আল্লাহ, আল্লাহ, আপনার কুদরতো আতো ইকুনতারে আমানত দিলাম, ইতার জান ও মাল, ইমান, ইসলামর হেফাজত করিও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, ই এলাকার তামাম জিন্দা মুর্দারে মাফ ফরমাও, ই মাদারিসরে কবুল ফরমাও, ই মাদারিসর মুআল্লিম অকল, তলবুল ইলিম অকলরে কবুল ফরমাও। ই মাদারিসে যত মানষে মেহনত করিয়া, মুজাহেদা করিয়া, সদকা খয়রাত দিয়া, যত মানুষ দুনিয়ার জমিন থাকি চলে গেলেন, তাহাদের কবরকে জন্নতের বাগ বানিয়ে দাও আল্লাহ। আর যারা জমিনো আছইন, তামামর নেক হায়াতে তৈয়্যিবা দান ফরমাও। ইয়া আরহামার রাহিমিন, জলসার আয়োজন করতে যত মানষে টেকা পয়সা দিয়া, সময় দিয়া, মাত কথা দিয়া, যুব সমাজ, বৃদ্ধ সমাজ, তারা সদকা করলা রে দয়াল, আপনার কুদরতর ডাইন হাতো এরতারে আমানত রাখলাম। কিয়ামতর ময়দানো যেদিন নাজাতর উসিলা কুনু জিনিস থাকতো নায়, এই মহফিল খানতারে আপনে আমাদের প্রত্যেকের জন্য নাজাতের উসিলা হিসাবে কবুল করিয়া নেও আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, যত মুসলমান বিপদে আপদে আছইন, তামামর বিপদ আপদরে দূর ফরমাও। যত মানুষ অভাবী আছে, অভাব অকলর দূর ফরমাও। বেরোজগার অকলর রুজির পথ খুলিয়া দেও। ইয়া আরহামার রাহিমিন, অনেক মানষে উপযুক্ত পাত্র লইয়া আটকিছইন, উপযুক্ত পাত্রী লইয়া আটকিছইন রে দয়াল, ইতার প্রত্যেকর উপযুক্ত পাত্র আর পাত্রী আপনে মিলাইয়া দাও আল্লাহ। ইয়া আরহামার রাহিমিন, আখেরি গুজারিশ করিয়ার আল্লাহ, জমিন থাকি একদিন চলে যাব, কুনু শক নাই, সন্দেহ নাই। যাওয়ার আগে আগে প্রত্যেকরে আপনে বেশি বেশি সদকা আল্লাহ, কবরর সামান জোগাড় করার তৌফিক দেও আল্লাহ। যেই দিন মালাকুল মউত আমরার সামনাখানো দিবায়, গুনাহ থাকি তওবা করিয়া, পাক সাফ করিয়া, নবীজিরে সামনে আনিয়া, আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমাদের প্রত্যেকর খাতিমা বিল খৈর করিও। یا رب کرم تو اگر کرے، وہ بعد زباں کو جو دل پر اثر کرے۔ ربنا تقبل صلاتنا وسلامنا إلى روضة نبيك وحبيبك محمد عليه الصلاة والسلام. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. আমারটা আগলোস না আগে, কেন? তবে দাদারে ও আতলো, আলাদা আলাদা, আমি ক্লিয়ার দিই। আমরা নেই, সন্ধ্যার আগে।